기침이 멈추지 않을 땐 이것 한 숟갈만 넣으세요. 환절기마다 기침 때문에 고생하는 분들 많으시죠? 이럴 때 이것 한 숟갈을 따뜻한 물에 타서 마시면 기침 증세가 줄어듭니다. 화면을 2번 누르면 건강과 행운이 찾아옵니다. 연구에 따르면 일부 약보다 기침 완화 효과가 뛰어났으며 항생제 내성에도 안전하다고 밝혔습니다. 또한 한의학에서도 폐와 기관지를 부드럽게 하고 살균 효과가 있어 만성 기침이나 마른 기침에 효과적이라고 해요. 이 식품은 바로 꿀입니다. 꿀에 풍부한 플라보노이드와 프로폴리스와 같은 항균 성분이 염증을 줄이고 점막을 보호하기 때문입니다. 특히 그냥 먹기보다 따뜻한 물에 타서 마시면 효과가 더욱 뛰어나다고 해요. 소화 흡수도 잘 되고 섭취 즉시 에너지로 변환되어 피로회복과 원기회복에도 아주 좋은데요. 대신 영유아나 당뇨가 있다면 주의가 필요하니 꼭 참고하세요.